안녕하세요. 반갑습니다. 진주쌤입니다. 요즘에 날씨가 많이 추워지고 있죠. 예, 추운 날 가장 생각나는 건 따뜻한 이런 불입니다. 자, 그래서 오늘은 장작불 이렇게 따뜻한 카드를 만들어 보도록 하겠습니다. 제가 다른 거 하나 더 볼까요? 보이십니까? 이렇게 보기만 해도 따뜻한 이런 카드인 것 같습니다. 자, 그럼 오늘 자료는 진주쌤 컴교실로 들어오시면은 왼쪽에 카테고리 중에서 애니메이션 강의라는 카테고리 클릭하고 들어오시면은 아래쪽에 여러분 추운 날 따뜻한 카드 만들기라고 나 있죠. 1강이 있고 2강이 있을 겁니다. 오늘은 1강으로 찾아오셔야 됩니다. 거기 들어오시면은 첨부 파일이 2개가 있습니다. 이것을 여러분들 다운 받으시고 압축을 푸시면은 이렇게 됩니다. 이렇게 풀면은 이렇게 나오고 이렇게 장작불이 이렇게 나올 겁니다. 장작불 더블 클릭해 볼까요? 제가 종류가 다르게 이렇게 녹화를 해서 여러분 준비했습니다. 여러분은 포토샵 기본만 되면은 카드를 만들 수가 있을 것입니다. 보이신가요? 그러면 지금부터 CS 5버전에서 한번 설명을 하고 또 CC 버전에서 설명해 보도록 하겠습니다. 여러분 먼저는 파일 누르고 열기 해서 장작불 여기 애니메이션 이 애니메이션입니다. 여기 자료를 불러오시면 됩니다. 그러면은 여기 오른쪽에 레이어가 쭉 보이시죠? 레이어가 이렇게 10개가 되어 있습니다. 그래서 10개 부분을 레이어를 하나로 묶으시는 게 좋습니다. 그래서 1번 레이어 클릭한 상태에서 Shift 누르고 10번 레이어를 클릭하고 자, 컨트롤 G, 영어로 그룹이죠. 그래서 컨트롤 누르고 G를 누르면 그룹이 이렇게 하나가 딱 묶입니다. 이렇게 묶인 상태에서 여러분 다시 파일 누르고 열기 하신 다음에 아까 저장한 우리 여기 자료 1번, 2번, 3번이 있습니다. 1번 불러오도록 하겠습니다. 클릭하고 열기 하면 이렇게 불러오죠. 그래서 참고로 오늘 제가 애니메이션 카드 만든 자료는 크기를 우측 버튼 눌러보면은 700에 1000으로 준비했습니다. 그래서 얘를 여러분 컨트롤 A 누르고 컨트롤 C를 누르고 C를 누릅니다. 그리고 닫고 자 여기 우리 장작불 카드에서 컨트롤 V 누르면은 이렇게 들어오죠. 이렇게 들어옵니다. 이렇게 들어온 상태에서 창 누르고 여러분 애니메이션을 클릭하면은 애니메이션 패널이 나오죠. 그래서 플레이만 시키면은 벌써 끝났습니다. 이렇게 사용하시면 됩니다. 자, 그리고 제가 멈추고 항상 모든 작업을 편집하거나 수정할 때는 항상 습관이 1번 프레임에서 하는 게 좋습니다. 여기가 우리가 이쪽을 프레임이라 부르고 오른쪽 여기를 우리가 레이어라고 부릅니다. 1번 프레임에 클릭하고 이 장작불을 조금 더 아래로 내리고 싶다 하면은 오른쪽에 그룹 레이어 있죠. 그룹 레이어를 클릭하고 컨트롤 T를 누르면 좋습니다. 컨트롤 T를 누르고 여러분 아래로 이렇게 내리면은 위에 여기 조절점 보인가요? 전체가 이렇게 이동이 됩니다. 아래로 이렇게 이동해서 엔터를 한번 치시고요. 그리고 플레이 하면은 전체적으로 장작불이 아래로 이동했습니다. 쉽죠? 그렇게 하시고 자, 여러분 글을 가져올 때는 항상 여러분 1번 프레임에서 제가 글을 가져와 보도록 하겠습니다. 그런 여러분 저 블로그에 아까 거기에 글이 있습니다. 이걸 복사해 오시면 됩니다. 자, 여기서 제가 엔터를 치고 자, 이렇게 복사하고 컨트롤 C를 누르고 자, T를 누른 다음에 여러분 왼쪽에 도구에서 자, 클릭을 하고 글자 크기는 현재는 제가 60 정도 돼 있네요. 컨트롤 V 합니다. 컨트롤 V 하니까 글이 안 보이죠? 이럴 때는 여러분 글자 레이어를 맨 위로 이동하셔야 됩니다. 이렇게. 그럼 보이죠? 이렇게 보입니다. 그래서 현재는 제가 글자 크기가 60 정도 돼 있네요. 조금만 더 72로 가볼까요? 괜찮네요. 그래 놓고 자, 글꼴 정하시고
자, 여러분 글꼴에 따라서 글자 크기가 달라집니다. 예, 여러분 보시고요. 자, FX 누르고 그림자. 자, 그리고 색상 오버레이 가서는 제가 색상 오버레이는 빨강색으로 가도록 하겠습니다. 이렇게 가고, 자, 획은 제가 흰색으로 가도록 하겠습니다. 이렇게 테두리. 자, 이렇게 놓고 여러분 확인을 누르시면 됩니다. 그리고 여러분 여기서 애니메이션에서 글자 스타일 FX가 들어오면 반드시 우측 버튼 누르고 여러분 고급 객체로 변환시키는 거 아시죠? 예, 이렇게 클릭하고 플레이를 시키면은 예, 이렇게 카드가 만들어집니다. 쉽죠? 자, 저장할 때는 어떻게 한다 그랬습니까? 파일 누르고 왼밑 장치으로 이렇게 저장하면 됩니다. 그렇죠? 그리고 항상 저장할 때 용량은 적어서 좋죠. 이렇게 하는 거. 그리고 저장해서 여러분 사용하시면 됩니다. 자, 그러면 제가 CS5 버전을 연습했으니까 CC 버전을 한번 가볼게요. 닫고, 자, 이것도 닫겠습니다. 자, 그리고 이걸 내려놓고, 자, CC 버전을 제가 실행하도록 하겠습니다. 자, 실행하고, 예. 여기서 똑같이, 아까 같이, 자, 먼저, 여기, 예, 그 장작불 레이어를 불러오도록 하겠습니다. 이걸 클릭해서 열기 하겠습니다. 열기. 그럼 이렇게 들어오죠? 예, 들어왔을 때 여러분, 레이어 똑같습니다. 1번 레이어 클릭하고 Shift 누르고, 맨 10번 레이어 클릭한 다음에 컨트롤 G를 누른다. 그래서 그룹으로 묶습니다. 묶는 다음에, 여러분 저기, 이제 여러분 아까 거기 자료를 불러와야 되겠죠? 여기 벽돌 이걸 클릭해서 열기를 하면은 이렇게 들어옵니다. 들어왔죠? 그래서 컨트롤 A, 컨트롤 C를 누르고 컨트롤 V를 하면 이렇게 들어옵니다. 들어왔을 때 여러분 여러분 우리 여기 그 벽난로 아궁이보다 예, 여기 배경 여기 장작불이 더 크죠. 이럴 때는 전체 캔버스 크기를 조금 늘리시고요. 오른쪽 아래 레이어에서 그룹 레이어를 클릭하시고, 자, 그룹 레이어 클릭하고 컨트롤 T를 누르고 이렇게 조절점으로 조금 줄이시면 됩니다. 이렇게. 그러면 여러분 장작불 레이어 보이신가요? 이렇게 예, 레이어가 이렇게 적어지죠. 그래서 이 아궁이에 딱 맞게 맞춰주시면 좋을 것 같습니다. 이러고 엔터. 자, 그리고 창 누르고 여기서는 애니메이션이 아니고 타임라인입니다. 왜요? CC 버전에서는 이게 동영상 기능이 들어와서 그렇습니다. 그래서 타임라인을 클릭해서 들어오면 여러분 버전에 따라서 여기 보이는 패널이 조금 다를 거예요. 그래서 혹시 이 왼쪽 아래 여기가 클릭된 사람이 클릭된 분이 아마 계실 거예요. 이것은 여러분 동영상을 사용하는 프레임입니다. 오디오 트랙이 들어온 거죠. 이랬을 때는 왼쪽 아래 여기 보이신가요? 여기요? 보이시죠? 제 마우스 여기를 클릭을 하면은 애니메이션으로 들어옵니다. 다시요. 여기를 클릭했을 때 이렇게 보이시면은 여기서 왼쪽 여기를 클릭하면은 이게 애니메이션으로 프레임이 변환된다는 뜻입니다. 됐죠? 그런 다음에 이런 플레이를 시키면은 예, 이렇게 예, 멋있게 카드가 만들어집니다. 여기다 글을 쓰고 저장하면 되겠죠. 자, 이거 다시 한번 해보겠습니다. 다시 다른 걸로 닫고 이번에는 예, 장작불 3번으로 불러와 볼까요? 불러왔습니다. 그리고 똑같이 자 10번 레이어 클릭하고 컨트롤 G를 누르고 예, 눌렀습니다. 그리고 자 파일 누르고 열기 해서 이번에는 여러분 여기 황토 난로가 있네요. 여기 벽을 불러와서 복사하겠습니다. 컨트롤 A, 컨트롤 C 복사해서 컨트롤 V를 누르면은 여러분 이렇게 만들어지죠. 만들어지는데 여러분 이제 지금은 장작불이 좀 올라와야 되겠죠. 예, 그럴 때는 여러분 오른쪽에 레이어 그룹 레이어를 클릭하고 자 컨트롤 T를 누르고 이렇게 올리시면 됩니다. 그런데 여러분 조금 더 장작불이 커야 되겠다 하면은 여기 전체 캔버스 크기를 조금 늘리시고 작업창을 조금 늘립니다. 그리고 밖으로 조금만 늘려내면 됩니다. 이렇게 늘려내서 이렇게 엔터를 치시면은 예, 치시고 자 플레이를 시키면은 이렇게 여러분 카드가 만들어집니다. 여기도 글 하나 넣어 볼까요?
항상 글을 쓸 때는 1번 프레임 클릭하고 자, 글을 복사해 오면 되겠죠. 컨트롤 C 복사하고 자, T 클릭하고요. 네, 여기다 클릭하고 컨트롤 V 하면 이렇게 글이 들어옵니다. 글이 여러분 여기서도 똑같이 레이어가 여기 아래로 들어왔네요. 맨 위로 이동하시고 들어왔죠. 예, 그리고 창 누르고 여러분 문자 패널을 클릭한 다음에 여러분 여기서는 제가 자동으로 놓겠습니다. 자동으로 놓고 글자 크기를 조금 더 크게 해도 되겠죠. 이렇게 예, 이렇게 클릭해 놓고 똑같이 여기서 FX 누르시고 그림자 주신 다음에 예, 여기서 똑같이 색상 오버레이 클릭했네요. 그리고 저도 빨간색으로 똑같이 가보겠습니다. 그리고 그림자가 여러분 많이 번졌네요. 여러분 이 값을 조금씩 줄여주면 되겠죠. 여러분들이 값을 저는 10, 그 다음에 5, 10을 주고 그 다음에 여기는 120도를 주도록 하겠습니다. 자, 그리고 획을 눌러서 테두리를 만들어주면 되겠죠. 테두리는 3에서 5 사이 들어가면 될 겁니다. 이 정도 누르고 확인을 눌렀습니다. 그리고 레이어에서 우측 버튼 누르고 고급 개체로 변환시켰습니다. 그리고 플레이를 누르면은 여러분 이렇게 멋진 카드가 만들어집니다. 어렵지 않죠? 자, 그래서 오늘 강의는 저장하는 거 해보겠습니다. 여러분 CC 버전에서 저장할 때는 파일 누르고 내보내기로 가셔야 됩니다. 내보내기 하신 다음에 여러분 여기서 웹용으로 저장 나오죠. 여기를 클릭해서 여러분 여기서 저장해서 여러분 사용하시면 될 것 같습니다. 자, 그래서 오늘은 제가 준비한 여러분 아까 장작불하고 우리 벽돌 있었죠? 벽이죠. 자, 그 자료를 준비했으니까 그 두 개를 가지고 여러분 애니메이션 카드를 만들어서 여러분 사용해 보시기 바랍니다. 예, 오늘 수고하셨습니다. 감사합니다.